안녕하세요. 강화천하부동산입니다. 이번에는 강화군 양도면 조산리에 있는 고급 전원주택 한 채를 소개하고자 합니다. 현재 매매 대상 주택은 바로 이 주택이 되겠습니다. 넓은 텃밭과 또 잔디마당이, 그리고 정원수와 각종 유실수가 어우러진 굉장히 예쁜 그런 전원주택이 되겠습니다. 면적도 적절하게 좋고, 여러 가지 주변 상황이 좋습니다. 이렇게 막힘없는 전망과 예쁜 소나무들이, 이렇게 큰 소나무들이 있는 그런 마을이 되겠습니다. 군데군데 노송들이 많이 있는 그런 마을입니다. 앞쪽에는 이렇게 주차장이 되어 있고, 바로 들어가자마자 이렇게 잔디마당과 양옆으로 많은 유실수와 또 조경수들이 이렇게 심어져 있습니다. 굉장히 오래된 유실수입니다. 이것도 12년 이상씩 된 유실수라고 합니다. 그리고 이렇게 영산원과 이런 조형들이 잘 되어 있습니다. 마당에 이렇게 정자도 잘 되어 있고, 주변은 전원 마을입니다. 그래서 앞뒷집에 이렇게 주택들이 있어서 외롭지 않고 굉장히 좋은 그런 마을입니다. 뒤쪽에는 이렇게 창고가 되어 있고요. 각종 농자재나 여러 가지를 넣을 수 있는 공간이 되겠고, 마당에 이렇게 마당 수도가 놔져 있습니다. 울타리는 이렇게 펜스로 하지 않고 이렇게 주목 조경수로 이렇게 울타리가 되어 있어서 자연스럽고 좋습니다. 그리고 이 뒤쪽에는 이렇게 태양광이 설치가 되어 있습니다. 그래서 전기세도 많이 나오지 않고 좋습니다. 이렇게 창고도 이렇게 별도로 뒤쪽에는 되어 있습니다. 앞 옆에와 뒤쪽에 주택이 있어서 이웃 간에 외롭지 않고 굉장히 잘 지내면은 좋을 것 같습니다. 굉장히 넓은 텃밭과 마당, 잔디마당이 되어 있고, 여러 가지 관리가 잘 된 그런 주택입니다. 앞쪽에는 이렇게 썬룸으로 이렇게 이분들이 시공을 해서 겨울에 이쪽 안쪽에서 각종 동물도, 고양이나 이런 동물도 키우고 그런 공간으로 사용하고 있다고 합니다. 그래서 이렇게 외부에는 비닐로 이렇게 쳐서 춥지 않게 막아놨다고 합니다. 이런 부분들은 추후에 뭐 유리라든지 이런 걸로 시공해도 좋을 것 같습니다. 그러면은 더욱 밝고 좋게 되겠죠. 2층 집이고요. 철근 콘크리트로 아주 견고하게 잘 지은 그런 주택입니다. 여기에 고양이들이 살고 있다고 합니다. 강아지도 있고요. 철근 콘크리트 주택이면서도 목조주택의 느낌이 날 만큼 아주 천정이나 각종 벽체에 이렇게 큰 목재를 사용해서 한옥 느낌이 나게 만들어진 그런 주택입니다. 그리고 벽체는 이와 같이 벽돌로 또 내부에 싸서 이렇게 난로, 벽난로를 설치해 가지고 이렇게 따뜻하게 했습니다. 그래서 이쪽엔 열이 전달이 안 되게끔 이렇게 벽돌로 싸서 벽체를 마감하는 모습이 보이고요. 이 벽난로가 굉장히 따뜻합니다. 나무도 그렇게 많이 들지 않으면서도 아주 따뜻한 것이 벽난로입니다. 그래서 벽난로만 있으면은 거의 웃옷을 입고 살지 않아도 될 만큼 따뜻합니다. 이렇게 천정에도 이렇게 굉장히 큰 목재로 이렇게 한옥 느낌이 나게 만들어서 굉장히 분위기가 좋습니다. 고요. 화장실도
아주 크고요. 또 여기는 이렇게 작은 방입니다. 1층에 방이 2개인데 2개 다 굉장히 큰 방입니다. 붙박이장도 설치가 되어 있습니다. 현재 이쪽 보이는 이곳이 이제 식사하는 식당이고요. 각종 이렇게 냉장고나 김치 냉장고들이 넉넉하게 들어갈 수 있게끔 큰 공간이 되어 있고, 부엌 공간이 굉장히 큽니다. 그리고 부엌이 또 이렇게 별도로 되어 있습니다. 그리고 2층을 올라가는 2층 계단이 되겠고요. 2층도 상당히 넓습니다. 이렇게 여기가 아래쪽이 1층 거실 쪽입니다. 여기 벽난로가 있고요. 거실 쪽인데 이쪽에다가 폴딩 도어를 설치해서 겨울에는 이 벽난로 때문에 위쪽이 너무 덥다고 합니다. 그래서 폴딩 도어를 설치해서 열을 차단하기 위해서 설치했다고 합니다. 그래서 2층도 아주 따뜻하고 좋다고 합니다. 2층 베란다도 있고요. 여기는 2층 거실이 되겠습니다. 거실이 되겠고, 여기는 또 2층 방이 되겠고, 여기도 아주 이게 예쁘게 천정이 잘 되어 있는 그런 모습이 보입니다. 그래서 2층에 방 하나, 거실이 넓게 있고, 또 화장실이 별도로 2층에 되어 있습니다. 여기가 2층 욕실 겸 화장실이 되겠습니다. 굉장히 큽니다. 여기도 욕실이 별도로 있는 그런 구조가 되겠습니다. 집 전체적 구조적으로 볼 때도 굉장히 구조가 잘 나와 있는 그런 구조입니다. 2층에 방이 큰 방이 2개, 그리고 2층이 거실과 큰 방이 하나 있고 그런 구조로 되어 있어서 좋습니다. 그리고 집도 관리가 잘 돼서 손 거의 안 봐도 될 만큼 그냥 바로 입주해서 거주해도 좋을 만큼 깨끗하고 잘 정돈이 되어 있습니다. 이런 마당이나 이렇게 조경수만 봐도 얼마나 손질을 많이 잘하고 깔끔한 성격이신지 볼 수가 있습니다. 주인분들이 굉장히 깔끔하고 부지런한 그런 분들인 것 같습니다. 모든 조경수나 이런 것들이 다 전지도 잘 되어 있고 또 잔디도 아주 잘 적용이 되어 있어 좋습니다. 주변에 이렇게 막힘없는 전망과 집들이 있는 조용한 마을, 평지의 조용한 마을입니다. 그래서 전망도 좋고 여러 가지로 살기 편안한 그런 주택이 되겠습니다. 현재 이 주택은 바로 여기가 대지와 밭으로 이루어진 토지가 되겠습니다. 토지 모양도 직사각형으로 아주 좋습니다. 아까 이쪽으로 입구가 되어 있고 여기에 주차를 2대를 하고 있었습니다. 이게 밭이고요. 밭도 여기저기 많이 있습니다. 이렇게 많이 뒤쪽에도 밭이 있고요. 밭도 넓고 여긴 잔디 마당입니다. 그리고 여기가 정자가 있었고요. 그리고 앞에 여기 수전이 있었습니다. 그리고 뒤쪽에 태양광이 되어 있고 창고가 또 별도로 되어 있었습니다. 주변에 이렇게 여러 가지 오래된 조경수와 유실수가 잘 갖춰진, 이쪽에는 연산홍이 많이 심어져 있는 그런 조경석으로 된 그런 곳입니다. 그래서 주변의 상황이 너무 아름답고 좋습니다. 여기는 도로고요. 앞집도 주택이 있고 또 여기 뒤쪽도 주택이 있고 이쪽에도 주택이 있습니다. 그래서 서로 외롭지 않고 좋고 조용한 그런 마을입니다. 해도 잘 들고 전망이 막힌 데가 없어서 해가 하루 종일 잘 드는 그런 곳입니다. 강화군 양도면 조산리에 위치한 주택이고요. 막힘없는 전망이 좋습니다. 그리고 대지하고 전, 여기가 대지고 여기가 전입니다. 이게 전으로 되어 있고 여기는 대지로 되어 있습니다. 대지하고 전, 그리고 여기에 있는 도로 지분 21평이 합해서 275평입니다.
그래서 굉장히 넓은 토지죠. 토지고 본 바다고 대지만 해도 250평 정도, 254평 정도가 됩니다. 그래서 굉장히 넓은 토지가 되겠습니다. 주택은 53평입니다. 1, 2층 합해서 53평이니까 전용 면적 53평이니까 굉장히 큰 주택이죠. 그리고 보일러실 창고 뒤쪽에 해서 5평이 이것도 등기가 되어 있습니다. 그래서 합해서 총 58평의 건축물이 되겠습니다. 철근 콘크리트로 진 주택이고요. 2008년도에 신축한 주택이 되겠습니다. 그래서 지금 철근 콘크리트는 뭐 100여 년 이상도 아무 문제가 없는 주택이기 때문에 지금 살기 아주 좋은 그런 주택입니다. 그래서 신축주택의 여러 가지 세집증후군 같은 것도 없이 지금 이제 안정된 그런 주택이라고 볼 수가 있습니다. 그래서 건강상에도 상당히 좋은 상태라고 볼 수가 있겠죠. 태양광 설치가 되어 있고요. 1층이 방이 2개, 화장실 하나, 거실, 주방, 벽난로도 설치가 되어 있습니다. 그리고 2층에 방이 하나, 거실 하나, 화장실 하나. 주변에 오래된 유실수와 조경수가 많이 심어져 있습니다. 수십 그루 심어져 있습니다. 그래서 과일은 거의 뭐 사 먹지 않을 정도로 사시사철 봄에서부터 여름, 가을까지 난다고 합니다. 그리고 조경수도 여러 가지 예쁜 나무들이 많이 심어져 있습니다. 앞에는 여기가 잔디마당입니다. 넓은 잔디마당이 있고 텃밭도 많이 있습니다. 넓고, 그리고 옆에 정자도 설치가 되어 있습니다. 평지에 조용하고 편안한 전원 마을입니다. 굉장히 아주 편안하고 여러 가지로 그냥 살기에 아주 좋은 그런 마을이라고 보시면 좋을 것 같습니다. 여기에 농촌 마을에서 살 때는 마음이 편하고 여러 가지로 이웃 간에 재미있게 사는 것이 가장 좋은 것 같습니다. 그래서 어울려서 사는 그런 전원 마을, 좋은 마을이라고 합니다. 금매매가는 5억 5천만 원입니다. 가격도 상당히 괜찮습니다. 여러 가지 주택의 면적이라든지 토지 면적을 봤을 때 상당히 가격도 괜찮은 주택이 되겠습니다. 은행 용자는 매매가의 50% 정도가 가능합니다. 이 부분은 참고해 주시면 좋겠습니다. 이 주택에 대해서 문의사항 있으신 분들은 아래 전화번호로 전화를 주시면 언제든지 현장도 안내해 드리고 실내도 보여드리고 자세하게 또 설명도 해 드리겠습니다. 감사합니다.